गुड मॉर्निंग स्टूडेंट्स, टुडे आवर लेसन मेरा देश महान, फोर्थ लेसन मेरा देश महान, सेशन नंबर 3. टुडे सेशन इज थर्ड सेशन, ओके, लेसन नंबर 4 एंड थर्ड सेशन. इन दिस सेशन वी डिस्कस्ड अबाउट टेक्सुअल ग्रामर, वी डिस्कस्ड अबाउट टेक्सुअल ग्रामर. द बिफोर सेशन लो मन अप टू हियर ओनली वी एक्सप्लेन्ड कदा, इक्कड वरकु मन बिफोर सेशन लो एक्सप्लेन चेसुकुन्नाम. Now onward, now Varnamala onwards, we are explaining in this session. What? Em cheyali ikkada? Em cheyalanante? Chitra deki, picture ni chudandi. See all the pictures. Shabd padhiye, read the words of these pictures. Iske akshar Varnamala mein pehchaniye. Ee aksharalani Varnamala lo identify cheyandi. Gola lagaiye. Circle ni pettandi. First of all, we see the pictures. Gate, net, goat, bear and shatbhuji. Six corners unde ee bhujam anamata. Okay na? Idi pictures nu chusam. Next we read the words of these pictures. Patak, jal, bakari, balu, shatbhuj. Shatbhuj. Shat means six anamata. आर भुजालू सिक्स कॉर्नर्स उबटे दी षटुज. सो ओके वी सा द पिक्चर्स, वी रेड द पिक्चर वर्ड्स एंड नाउ सी दिस एक्सपैंडेड फॉर्म. हाउ लाइक एक्सपैंडिंग फॉर्म एंड बिफोर सेशन लो आई ऑलरेडी टोल्ड. वंस अगेन आई एम टेलिंग, फॉर एग्जांपल द फर्स्ट वर्ड इज फाटक. व्हाट इज द फर्स्ट वर्ड? फाटक. फा टा का फाटक द फर्स्ट वर्ड. This word ni manam expanded form lo divide cheddam. Dan hindi lo vicched antaru. What is that? Vicched. Vicched. That means expanding. Expand. Vicched. Expand cheddam. How like? How many letters are there here? 1, 2, 3. Draw. 1, 2, 3. First one. Fa. ता का डिवाइड చేస్తాం. 3 లెటర్స్ కింద డివైడ్ చేస్తాం. నౌ సెకండ్ స్టెప్, హు షుడ్ డివైడ్ యాస్ విత్ మాత్రతో డివైడ్ చేయాలి. ఫర్ ఎగ్జాంపుల్ ఫా తర్వాత ఆ మాత్ర ఇస్ దేర్ నా ఆ మాత్ర తా నో మాత్ర కా కా ఇక్కడ మాత్ర లేదు, దీనికి మాత్రమే మాత్ర ఉంది. సో డివైడ్ చేస్తాం. దాని తర్వాత వర్డ్ ఏంటి? జాల్. Jal, how many letters? 2 letters. Ja la, 2 letters. Now with matra we have to divide. Ja aki matra la jal. Ipudu ila divide chesam kada, ee kindunna letters ni manam ee chart lo circles peddam. See one, first letter va, fa. See this fa, where? Ikkada fa. Put the circle with your pencil. पेंसिल तो पानी सर्किल कोटें. नेक्स्ट मात्रा आ, आ मात्रा वेर इट इज हियर सर्किल, आनी सर्किल कोटें आ. नेक्स्ट टा, टा वेर इज टा सर्किल. नेक्स्ट का, पुट सर्किल का. फाटक फिनिश्ड. नाउ गो टू द सेकंड वन, जा. जा वेर इज जा? हियर. आ मात्रा ऑलरेडी वी राउंड इट आ मात्रा, नो नीड टू राउंड अगेन, मल्ली राउंड चेयाल्सिन अवसरम लेदु. नेक्स्ट ला, ला वेर इज? इक्कड राउंड चेयाल. लाइक दिस बकरी भालू षट्भुज अन्नी कूडा वीट मीद सर्किल्स किंद राउंड अप चेयंडी विथ पेंसिल ओनली. ई ओकवेळ एदैना मात्रा रिपीट अयिंदि अनुकोंडि मल्ली मल्ली रिपीट चेयाल्सिन अवसरम लेदु, वन टाइम रिपीटिंग इनफ. ఒకసారి రిపీట్ చేస్తే సరిపోతుంది. ఇప్పుడు ఆ మాత్ర ఉంది, మేబీ 2-3 టైమ్స్ రిపీట్ అవుతుంది. 2-3 టైమ్స్ ఆ మాత్ర రిపీట్ అవుతుంది, మళ్ళీ మళ్ళీ రౌండ్ సర్కిల్స్ కొట్టి దాన్ని చిరాక్ చేయాల్సిన అవసరం లేదు. వన్ టైం ఇనఫ్ టు సర్కిల్. ఓకే, దిస్ ఇస్ ద 45 పేజ్ వర్క్. డు ఇట్. నెక్స్ట్ టర్న్ ద పేజ్, పేజ్ నెంబర్ 46. నౌ పేజ్ నెంబర్ 46, గో టు దిస్ పేజ్. See all of you. E, now the question number is
E. In this E question, what to do? वाक्य में रू अक्षर और ऊ अरु मात्रा पर गोला लगाइए. वंस अगेन आई एम रीडिंग. वाक्य में रू अक्षर पर और री मात्रा पर गोला लगाइए. अरु अरु नी री लाइक वी आर रीडिंग री अंत ऋषि लाइक दैट रू ऋषि अंत अटा कदा दाने हिंदी ऋषि अलस्तम. सो ऋषि री री అనే అక్షరం రీ అనే మాత్ర ఈ రెండు ఈ పిక్చర్స్ లో ఎక్కడైనా ఉంటే దాన్ని సర్కిల్ కొట్టాలంటమ్మా. వాట్ ఇస్ దిస్ ఫస్ట్ పిక్చర్ రిషభ్ పిక్చర్ గివెన్. వాక్య చదవండి. యహ రిషభ్ హై. ద ఫస్ట్ వన్ ఇస్ యహ రిషభ్ హై. యహ రిషభ్ హై. ఈ సెంటెన్స్ లో రీ అనే అక్షరానికి री अने मात्रा की उंटे गनका दान सर्किल चेयल उंदो लेदो चूडंडि. रू अने अक्षरम उंदी सर्किल कोट्टम. री मात्र ऑर्डर ना नो नीड टू डू इट. रू सर्किल इनफ. सेकंड वर्ड इज द सेकंड सेंटेंस वह कृषक है. सेकंड सेंटेंस इज वह कृषक है. कृषक है इंदुलो इन दिस सेंटेंस री अक्षरम गानी इन दिस सेंटेंस రూ అక్షరం గాని రీ మాత్ర గాని ఈ రెండిట్లో ఏదున్నా దాన్ని సర్కిల్ చేయాలి. ఫస్ట్ సెంటెన్స్ లో రీ లెటర్ ఉంది సర్కిల్ చేసాం. ఇప్పుడు సెకండ్ దాంట్లో రీ మాత్ర ఉంది. వి హావ్ టు సర్కిల్ క్రు. నెక్స్ట్ గో టు ద థర్డ్ సెంటెన్స్. వాట్ ఇస్ ద థర్డ్ సెంటెన్స్? ఏ ఋషి హే. వాట్ ఇస్ ద థర్డ్ సెంటెన్స్? ఏ ఋషి హే. ఇప్పుడు రూ మాత్ర గాని రీ అక్షరం గాని ఉందేమో చూడండి. उंटे सर्किल कोट्टंडी. देर री सर्किल फिनिश्ड. सिंपल वर्ब री और री लेटर ये एदैना उंटे दानी सर्किल कोट्टाली. रीड दिस सेंटेंस. यह ऋषभ है. यह कृषक है. वह कृषक है. ये ऋषि है. व्हाट इज द मीनिंग ऑफ दिस सेंटेंस? यह ऋषभ है. ही इज ए सेंट. ही इज ए सेंट. यह मीनिंग ही शी दिस एदैना दानिकी यह अनि पिलुस्तां. अलागे वह वह मीन्स दट दट ही शी. ई मूड मीनिंग्स लो एदैना रायोच्चु. कानी इक्कड कृषक अने वाडु फार्मर काबट्टी ही इज ए फार्मर. ही इज ए फार्मर. ही इज ए सेंट. ही इज ए फार्मर. यह अना वह अना मनुष्य की इतड़ ईमे वस्ता अलागे ये मीन्स दीज आर सेंट. दीज आर सेंट. वीरु ऋषुलु. दीज आर सेंट. ही इज ए सेंट. ही इज ए फार्मर. दीज आर सेंट. इदी मीनिंग. नेक्स्ट कम हू. नेक्स्ट वाइज ऊला एम चेयालंट? पड़िए अंतर पहचानिए. चदवंडी. डिफरेंस नी गुर्तिंचंडी. आइडेंटिफाई द डिफरेंस. पड़िए चदवंडी. अंतर पहचानिए. डिफरेंस नी पहचानिए. आइडेंटिफाई नी चेयंडी. ओके फर्स्ट रीड द वर्ड्स. पड़िए अन्नाडु कदा. फर्स्ट यू रीड द वर्ड्स. व्हाट आर द वर्ड्स आर गिवन? What is this word? What is this word? Ball. Second one, ball. Ball, ball. Difference in mere identify chandi. First word is ball. The second is ball. How like you have to read? First one ball. Next one ball. Ball means strength. STRENGTH. Ball means hair. ఒక ఆ మాత్ర ఈ రెండిట్లో ఎంత డిఫరెన్స్ ఆఫ్ మీనింగ్ తీసుకొచ్చిందో చూడండి. ఆ మాత్ర వితౌట్ ఆ మాత్ర ద వర్డ్ ఈస్ బల్. విత్ ఆ మాత్ర ద వర్డ్ ఈస్ బాల్. ద మీనింగ్ ఆఫ్ దిస్ వర్డ్స్ బల్ మీనింగ్ స్ట్రెంగ్, బాల్ మీనింగ్ హెయిర్. ఒక్క ఆ మాత్ర పెట్టితే మీనింగ్ ఎలా ఉంటుంది?
పెట్టకపోతే మీనింగ్ ఎలా ఉంటుంది ఇదండి నెక్స్ట్ వర్డ్ చూడండి జాల్ జల్ సెకండ్ వన్ ఇస్ జల్ జాల్ హియర్ ఆల్సో వన్ ఆ మాత్ర జల్ జాల్ జాల్ మీనింగ్ వాటర్ జాల్ మీనింగ్ నెట్ ఒక్క ఆ మాత్ర మీనింగ్ లో ఎంత డిఫరెన్స్ తీసుకొచ్చిందో మళ్ళీ ఇక్కడ ఐడెంటిఫై చేయండి జల్ మీన్స్ వాటర్ జాల్ మీన్స్ నెట్ వాటర్ కి నెట్ కి ఏమైనా సంబంధం ఉందా లేదు కానీ ఒక్క ఆ మాత్ర మీనింగ్ లో చాలా డిఫరెన్స్ ని తీసుకొచ్చింది థర్డ్ వన్ చూడండి కమ్ కామ్ వాట్ ఇస్ ద వర్డ్ కమ్ కామ్ కమ్ మీన్స్ లో తక్కువ కమ్ మీన్స్ లో కామ్ మీన్స్ వర్క్ ప్రొనన్సియేషన్ కూడా అలాగే చేయాలమ్మా కమ్ కామ్ కమ్ మీన్స్ లో కామ్ మీన్స్ వర్క్ నెక్స్ట్ వన్ సీ దిస్ వర్డ్ భర్ భార్ ద వర్డ్ ఇస్ నెక్స్ట్ వర్డ్ ఇస్ భర్ భార్ భార్ మీన్స్ నింపుట నింపడం భార్ మీన్స్ వెయిట్ బరువు బరువు వెయిట్ ఆ మాత్ర తీసేస్తే ఎంత డిఫరెన్స్ ఉందో చూడండి ఇక్కడ ఫస్ట్ వర్డ్ బల్ బాల్ జల్ జాల్ కమ్ కామ్ భర్ భార్ ఆ మాత్రతో డిఫరెన్సెస్ ఏంటో ఇక్కడ మిమ్మల్ని ఐడెంటిఫై చేయమని చెప్పడం జరిగింది ఈ మీనింగ్స్ ని కూడా మీరు నేను బోర్డు మీద రాసిన మీనింగ్స్ ని విత్ పెన్సిల్ రైట్ హియర్ ఓకే నెక్స్ట్ గో టు ద ఊ క్వశ్చన్ వాట్ ఇస్ దిస్ ఇన్కో పడియే రీడింగ్ ఓన్లీ దిస్ ఇస్ ద రీడింగ్ ఎక్సర్సైజ్ ఐ విల్ రీడ్ ద ఈచ్ వర్డ్ యు ఆల్సో రీడ్ విత్ మీ రీడింగ్ ఎక్సర్సైజ్ ఓన్లీ దిస్ లైక్ ఐఎమ్ రీడింగ్ దిస్ లైక్ ఐఎమ్ రీడింగ్ ఓకే సి లిజన్ బస్ భాష ఫీకా భలా ఫాటక్ ఫసల్ ఫూట్ భజన్ బకరా ఖడానన ఆయన భాలు జలజ్ బాజరా ఫన్ షట్భుజ్ ఫల్ భట్ కమీజ్ భూక్ బాల్టీ జామున్ భూమి ఫరక్ వన్స్ అగైన్ ఐఎమ్ రీడింగ్ ఆల్ దీస్ వర్డ్స్ బస్ భాష ఫీకా భలా ఫాటక్ ఫసల్ ఫూల్ భజన్ బక్రా షడాన్ ఆయన భాలు జలజ్ బాజ్రా ఫన్ షట్భుజ్ ఫల్ భట్ కమీజ్ బూక్ బాల్టీ జామున్ భూమి ఫరక్ దిస్ ఇస్ ద రీడింగ్ ఎక్సర్సైజ్ సో యూ ఆల్సో రీడ్ నెంబర్ ఆఫ్ టైమ్స్ ఆల్ దీస్ వైలెట్ కలర్ బాక్స్ వాట్ ఎవర్ గివెన్ ద వర్డ్స్ సీ ఆల్ దిస్ అండ్ రీడ్ నెంబర్ ఆఫ్ టైమ్స్ అండ్ నౌ గో టు ద నెక్స్ట్ క్వశ్చన్ సహీ వర్తనీ వాలి శబ్ద పహచాన్ కర్ గోలా లగాయే సహీ వర్తనీ వాలే శబ్ద పహచాన్ కర్ గోలా లగాయే వాట్ ఇస్ ద మీనింగ్ ఆఫ్ దిస్ క్వశ్చన్ సహీ మీన్స్ కరెక్ట్ కరెక్ట్ లేదా రైట్ సరైన వర్తని వాళ్ళ శబ్ద వర్తని మీన్స్ వర్డ్ సరైన పదానికి పహచాన్ కర్ ఐడెంటిఫికేషన్ చేసి ఇందులో క్రింద ఇవ్వబడిన బాక్స్ లో సరైన పదం ఏదో ఐడెంటిఫికేషన్ చేసి గోళా లగాయే సర్కిల్ ని గీయండి సరైన పదాన్ని ఐడెంటిఫికేషన్ చేసి సర్కిల్ గీయాలి హౌ లైక్ ఫస్ట్ సి ఉదాహరణ ఆల్రెడీ గివెన్ హియర్ ఉదాహరణ ఏంటి కిసన్ హౌ లైక్ ఐఎమ్ రీడింగ్ సి కిసన్ సెకండ్ వన్ కిసనా థర్డ్ వన్ కిసాన్ లాస్ట్ వన్ కీసనా విచ్ వర్డ్ ప్రొనౌన్సియేషన్ ఆర్ విచ్ వర్డ్ లెటరింగ్ ఈజ్ కరెక్ట్ వన్ ఈ నాలుగిట్లో ఏ పదం కరెక్ట్ అయిన పదం కిసన్నా
किसना, किसान, किसना, विच वन इज द राइट स्पेलिंग? ఏది కరెక్ట్ అంటే కిసాన్ ఫార్మర్ ఇస్ ద కరెక్ట్ వర్డ్. అందుకని దీన్ని రౌండ్ అప్ చేయడం జరిగింది. రిమైనింగ్ త్రీ లెటర్స్ స్పెల్లింగ్ మిస్టేక్స్ గివెన్. రిమైనింగ్ త్రీ లెటర్స్ స్పెల్లింగ్ మిస్టేక్స్ గివెన్ వన్ ఓన్లీ ద కరెక్ట్ వర్డ్. ఆ కరెక్ట్ వర్డ్ నే మనం సర్కిల్ చేయాలి. ఓకే, లైక్ దిస్ డూ రిమైనింగ్ ఆల్. చూడండి, సి బకరీ, భాతరి, బకరీ, భాతరి. Which word is the correct one? Circle it. Which word is the correct one? Circle change. Which one correct? Third one correct. Bakari. Circle it. Next one. Shut buj. Shut buj. Shut buj. Sat buj. Which one is the correct one? Shut buj, shut buj, shut buj. All the four words given. But the spelling, correct spelling word is shut buj. If you have any doubt, go to the back pages and see once how like they wrote. Okay, the which one is the correct one? Shut buj. Second one is the correct one. Circle it. Next, Rishi, Rushi, Rusi, Rishi. Which one is the correct one in these four words? Which one is the correct one? The I think last one is the correct one. See, Rushi, Rishi is the correct one. The last one circle cheyandi. Next, Aina, Ain, Aina, Ain. Which one is the correct one? Aina means mirror. Mirror ne which one is the correct ante? Aina. Aina. Aina means mirror. Mirror ne ee three words lo spelling mistakes unnai. Ee third one ni circle kottandi. Next, last. Bhajan. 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 Which one is the bhajan? Bhajan cheyadam ane danni edi correct? Bhajan. This one is the correct. So round it. First one is round chain. Once again I am telling, right words I am telling. First one, third one, second one, second one, third one, last one, fourth one, third one, fifth one, first one. Idi check chesukondi once. Okay, up to here. Ikkadiki last no slogan undi chudanamu. पानी के बूंद बूंद का सदुपयोग करो. ఒక స్లోగన్, జనరల్ స్లోగన్ ఒకటి ఇచ్చారు. దాని మీనింగ్ ఏంటంటే పానీకే బూంద్ బూంద్గా సదుపయోగ కరు. ఫర్ ఈచ్ పేజ్కి ఒక్కొక్క స్లోగన్ ఇవ్వడం జరిగింది. సమ్ సమ్ ప్లేసెస్లో ఒక్కొక్క పేజ్లో కింద స్లోగన్స్ ఇచ్చారు, స్లోగన్ మీనింగ్ తెలుసుకోమని. మీనింగ్ ఏంటంటే పానీకే బూంద్ బూంద్గా సదుపయోగ కరు. నీటి యొక్క చుక్క చుక్కని మంచికి ఉపయోగించుకోండి, అంటే వేస్ట్ చేయొద్దు. ప్రతి చుక్కని జాగ్రత్తగా వాడుకోండి. వాటర్ యొక్క ప్రతి చుక్కని జాగ్రత్తగా వాడుకోండి, దీని యొక్క మీనింగ్ అన్నమాట. సో డోంట్ వేస్ట్ ద వాటర్. ఓకే, మీకు ఎంత ఉపయోగకరమో నీరు అంత మాత్రమే ఉపయోగించుకోండి. ఎక్కువ వృధా చేయొద్దు, నీటిని వృధా చేయొద్దు. ప్రతి చుక్కని, ఈచ్ అండ్ ఎవ్రీ డ్రాప్ ఆఫ్ ద వాటర్ ఈజ్ వాల్యుబుల్ అండ్ ప్రెషియస్ వన్. ఓకే, ఈచ్ వాటర్ డ్రాప్ ఈజ్ వెరీ ప్రెషియస్ ఫర్ అస్. అది లేకపోతే మనం బ్రతకగలమా నీరు లేకుండా? లేదు కదా. సో ఈ ప్రతి చుక్క మనకి ఎంతో చాలా చాలా ఇంపార్టెంట్ అన్నమాట. సో అప్ టు హియర్, అప్ టు 46th పేజ్ వరకు మనం ఈ సెషన్ని ఇంతవరకు చెప్పుకున్నాం. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ఆన్ దిస్ సెషన్, వన్స్ అగైన్ రిపీట్ దిస్ వీడియో అండ్ సే రిపీటెడ్లీ యూ లిసన్ దిస్ వీడియో. ఓకే, అప్ టు హియర్, ఇక్కడ వరకు ఈ సెషన్ ఇక్కడికి క్లోజ్ చేస్తాం. సో టెక్స్ట్ బుక్ పార్ట్ని ఇంతవరకు కంప్లీట్ చేయండి. ఇక్కడ వరకు ఎంతవరకు అయితే మనం చెప్పుకున్నామో ఆ వర్క్ అంతా కూడా విత్ పెన్సిల్ ఓన్లీ యూ రైట్. అండ్ ఈ బాల్ బాల్ జల్ ఈ వర్డ్స్ ఉన్నాయి కదా, ఈ వర్డ్స్ని మీ రన్నింగ్ నోట్స్లో మీనింగ్తో సహా కాపీ చేయండి. ఇజన్ ఇట్ ఇక్కడ నుంచి అంటే ఇయర్ ఇది కాపీ చేయండి, మీ రన్నింగ్ నోట్స్లో కాపీ చేయండి. అప్ టు హియర్ అమ్మా ఈ సెషన్ ఇక్కడికి క్లోజ్ చేస్తాం. In next session, we'll tell the next remaining pages. Okay?